హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు సీబాయ్స్ ఛానల్. ఫ్రెండ్స్, రోజు మన ఛానల్లో చేపల వీడియోలు, చేపల పేర్లు, వాటి రేట్లు అవి తెలుసుకుంటున్నారు కదా. అలాగే ఈరోజు స్క్విడ్స్ కొనుక్కెళ్తున్నారు కానీ చేసుకోవడం రావట్లేదు చాలామందికి. అందుకని స్క్విడ్స్ ఎలా చేయాలో, కర్రీకి ఎలా ప్రిపేర్ చేసుకోవాలో ఈరోజు మన వీడియోలో తెలుసుకుందాం. మన ఛానల్ని సబ్స్క్రైబ్ చేసుకుని లైక్ చేయండి. వాటిని చక్కగా ఆరబెట్టేసి పెద్దది సరిపోతాయి.